9 ఇచ్చాడు స్ట్రైక్ ఎకానమీ. రఘుది కాదు, రఘు ఇప్పుడు లాస్ట్ ఓవర్ నాది అయితే రఘు పేరు మీద వేసినట్టున్నాడు. లేదే మార్చిండే. నాది ఈ మధ్య 2-3 మ్యాచ్ల నుంచి బౌలింగ్ దెబ్బతింటాను. బ్యాటింగ్ కొంచెం కాన్ఫిడెన్స్ ఉంది కానీ ఆడుతున్నా 260 కొట్టాం, జస్ట్ 50 రన్స్. హడావిడి ఎందుకు చూడు, రఘు కూడా అప్పుడు స్టార్టింగ్ లో హడావిడి పడతా ఉన్నాడు. నేను చెప్పిన స్వామి నిదానంగా ఆడితే వస్తాయి లేదు స్కోర్ అని చెప్పిన. 260 వచ్చినాయి. 7 runs 22 balls ఉండే. 7 runs 22 balls ఉండే. అంటే 22 balls 7 runs కొట్టినాం. ఎవరు మీరు తర్వాత రికవర్ అయిపోయింది. అంటే కొట్టుంటే అయిపోయింది అట్లానా, వెయిట్ చేస్తుంటే కూడా అయిపో. స్టార్టింగ్ వికెట్లు పడతాయని కొద్దిగా ఇది భయం, తర్వాత రికవర్ అయింది.